హలో నమస్తే. సేఫ్ గా ఉన్నారా? ఈ కోవిడ్ సిచ్యువేషన్స్ లో ప్రతి ఒక్కరం సేఫ్ గా ఉండాలి. సో ఇల్లును శుభ్రంగా ఉంచుకోవాలి అంటే ఫాగ్ మెషిన్ మీ ఇంట్లో ఉండాలి. ఈ రోజు మీ ఇంటికి తీసుకెళ్ళండి ఫాగ్ మెషిన్ జస్ట్ 3,999 రూపీస్ కి. కాంబో ఆఫర్ లో 3 వస్తువులు, ఒకటి ఫాగ్ మెషిన్, ఇంకోటి పల్స్ ఆక్సిమీటర్, ఇంకొకటి వేపరైజర్. ఈ 3 కలిసి కాంబో ఆఫర్ లో మీ సొంతం చేసుకోవచ్చు 5,500 రూపాయలకే. ఈ బంపర్ ఆఫర్ మిస్ అవ్వద్దు అంటే వెంటనే కింద కనిపించే నెంబర్ కి కాల్ చేసి ఈ ఆర్డర్ ని ప్లేస్ చేయండి. చిత్రమా సూపర్గా ఆడదాం. డౌన్ చెత్తగా పడతాను నీళ్ళు. ఒక్కలు ఇంకోటి వస్తాను ఇంకోటి వస్తాను చూడు. ఇంకోటి అవునారా ఇట్లా వేయడం అందరు కాళ్ళు